অনরার আওয়াজে ডিসকলার মারের। আঁই হইত ন ফারি। কুঁড়ি অলে অবরত ডাইক্কে দে, ডিম ন দেদ্দে, আজিয়া 200 টিঁয়ার দর, 180 টিঁয়ার দর কিনা ফরেদ্দে। হনো অনরারে বাতাসি বেই ফাইয়ে না? মানে আওয়াজ গইত্তাম না, হুজুরে কিরিত্তারে চাইয়ে না। আল্লায় জোরে মাতিবার তৌফিক দঅ। ইবা আওয়াজ বাড়াইবার দোয়া। আওয়াজ হমাই ফেলাইলে আঁই বই যাইয়ুম গই, মাথা বুলা গরিবো। আঁত্তু অদিনর হতা ইয়ান ঢুইক্কে আবার হোয়া ফরেদ্দে। হনো উগ্গুয়া বুড়া মানুষরে যুদি হই, "অ জেডা, আঁর চইলর বস্তা উয়া আলগাই দঅ", জেডা হদ্দে, "সাইড অ, বস্তা আলগাইয়ুম দে বল ইবা এহন?" হদ্দে, "অ জেডা, বস্তা আলগাই দিয়া ফইত্তো নি, ইবা তোঁয়ারে দি ফেলাই দিয়ে।" হদ্দে, "তইলে তুই সাইড অ।" দে দে বাতাস ইবা তোঁয়ারারে ধরি ফাল্লা। তো ন ধরিলে ন মাইত্তে লাইগ্গো দে। তোরা ব্যাটারি ঠান্ডাওয়ালা মানুষ আঁর সামনে বইস্যস দে কিল্লাই? মাতে দে মানুষ সামনে বইলে গম লাগে দে। ঠিক আছে না? তুই আঁর হতা বুঝিত ফারর না, না ফেম গরর দে শুধু? বুইজ্জো? আমি কে চাই থাক, ওই। ওহুদর ফাআরত রসুলে পাক উইট্টে সাহাবি লইয়েরে, সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুরে লইয়েরে উইট্টে। ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহুরে লইয়েরে উইট্টে ধরো। হযরত উসমান রাদিয়াল্লাহু তাআলা, ইবা মওলা আলী উইট্টে। উডিয়েরে আঁর নবী খুশি অইয়ে। হন ফাআর হইলাম দে? ওহুদ ফাআর হন, ওহুদ ফাআর। ওহুদ ফাআর দে দে লড়ের। হ, কি রে? এগুন আইজো বেয়াগ্গুন হইদ্দে কিয়ের হতা? পশু, পাখি, ফাআরর হতা, গাছর হতা। ফাআর কি রে? ভূমিকম্প আইস্যে, হ্যাঁ? আঁর নবীয়ে হদ্দে, "ফাআর, তুই লড়র কা?" হতা হঅর রসুলুল্লাহ। আঁর নুরুন নবীর লয় হতা হঅর। সৃষ্টি জগৎ প্রত্যেক জাত আঁর নবীর লয় হতা হইতে বাধ্য। এক্কান বড় গরি ন হইলে তো। অ ফাআর, তুই লড়র কা? আঁর রসুল আসা মোবারক লাডি দিয়েরে ফাআররে ঠেক ধইল্লো। তুই লড়র দে কিল্লাই? হদ্দে, ইয়া রসুলুল্লাহ, হন ভূমিকম্প আইস্যে দে ন। আরবর জমিনত হাজার হাজার ফাহার, হনো ফাহারত আঁর নবীর কদম ন ফরে, এই ফাহারত কেনে নুরুন নবী কদম লাকিলিয়েলে খুশিয়ে নাচিদ্দে, খুশিয়ে নাচিদ্দে। হনে নাচেদ্দে? খুশিয়ে নাচেদ্দে। তে আঁর নবীয়ে হদ্দে, তুই খুশিয়ে নাচদ্দে না? হদ্দে, ইমামুল আম্বিয়ারে ফাই ফেলাই দে ন না? কিয়ামতল্লাই আঁই ওহুদ ফাআর দামি ন না? আজীবন ওহুদ ফাআরর নাম হইবো, হত লাখ কুটি ফাআর গরি লই দে গুনর নাম হইতো ন। যে ফাআরত নুরুন নবীর কদম ফরিবো, ফাআর এগুনর নাম হইবো দে। জবলে নূর, জবলে সুর, হন না? এক এগ্গুয়া যেগুনত নুরুন নবীর কদম মোবারক বাইজ্জে, ফাআর এগুন বেগ্গুন কি অইয়ে? আচ্ছা, হ। ইয়ে নাচেদ্দে কিল্লাই? হারে ফাইয়ে দে? নুরুন নবীরে ফাইয়ে দে। সুবহানাল্লাহ ন হইলে? আঁর রসুলে হদ্দে, খুশিয়ে যেত্তে নাইচতে লাইগ্গো, তইলে আরো দুইয়ান খুশির হবর উনো। আচ্ছা। হদ্দে, ইয়ান কি? হদ্দে, আঁর উয়ারে আমার সঙ্গে দুইজন শহীদ আছে, একজন সিদ্দিক আছে। আমার সাথে দুইজন শহীদ আছে, একজন। আইজো হযরত ওমর শহীদ অইয়ে না? এসে হঅ না। হযরত ওসমান রাদিয়াল্লাহু শহীদ অইয়ে না? এসে হঅন নি? কিন্তু আঁর নবী বুঝার দে কারে? ফাআররে, আমার সাথে দুইজন শহীদ আছে, একজন। বড় গরি ন হইলে দে। ইয়ে সাহাবি অল হতা ইয়ান হানে ন উনে। ফারুক আজম রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, সিদ্দিক কারে হইলেন, শহীদ কারে হইলেন? প্রশ্ন আই গেইয়ে তো। হন শহীদ অইবো, হন সিদ্দিক অইবো? খলিফাতুর রসুল আবু বকর সিদ্দিক রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, সিদ্দিক কারে হইলেন, শহীদ কারে হইলেন? হদ্দে, অনে সিদ্দিক আকবররে হইলাম দে, অনে সিদ্দিক। সুবহানাল্লাহ। ওয়াল্লাযী জাআ বিস-সিদকি ওয়া সাদ্দাকা বিহি উলাইকা হুমুল মুত্তাকুন। সুবহানাল্লাহ। যারা সইত্যর উদ্দি থাইবো, সইত্যর উদ্দি ফরান দিবো, ইবারে এক নম্বর মুত্তাকি বুলি হইয়ে আল্লাহ। বড় গরি ন হইলা। অনরে সিদ্দিক হোয়া গেইয়ে, আবু বকর হঅ না। অনরার আবাজে ডিসকলার মারের। আঁই হইত ন ফারি। কুঁড়ি অলে অবরত ডাইক্কে দে, ডিম ন দেদ্দে। আজিয়া 200 টিঁয়ার দর, 180 টিঁয়ার দর কিনা ফরেদ্দে। হন অনরার বাতাস ইবা ফাইয়ে না? মানে আবাজ গইত্তাম না, হুজুরে কিরিত্তারে চাইয়ে না। আল্লায় জোরে মাতিবার তৌফিক দঅ। ইবা আবাজ বাড়াইবার দোয়া। আবাজ হমাই ফেলাইলে আঁই বই যাইয়ুম গই, মাথা বুলা গরিবো। আঁত্তু অদিনর হতা ইয়ান ঢুইক্কে আবার হোয়া ফরেদ্দে। হনো উগ্গা বুড়া মানুষরে যুদি হই, "অ জেডা, আঁর সইলর বস্তা উয়া আলগাই দঅ", জেডা হদ্দে, "সাইড অ, বস্তা আলগাইয়ুম দে বল ইবা এহন?" হদ্দে, "অ জেডা, বস্তা আলগাই দিয়া ফইত্তো নি, ইবা তোঁয়ারে দি ফেলাই দি।" হদ্দে, "তইলে তুই সাইড অ।" দে দে বাতাস ইবা তোঁয়ারারে ধরি ফাল্লা। তো ন ধরিলে ন মাইত্তে লাইগ্গো দে। তোরা ব্যাটারি ঠান্ডাওয়ালা মানুষ আঁর সামনে বইস্যস দে কিল্লাই? মাতে দে মানুষ সামনে বইলে গম লাগে দে। ঠিক আছে না? তুই আঁর হতা বুঝিত ফারর না, না ফেম গরর দে শুধু? বুইজ্জো? আমি কে চাই থাক, ওই। আল্লায় বুঝিবার তৌফিক দঅক। আমিন হঅ। আবাজ বাইরগে ফান লাগদ্দে না? এই এক্কানা ঘষা মাজা গইল্লে, বাড়ি গেলে বুঝিবা দে ইমান তাজা অর মনে গরিবা দে এরি। বড় গরি হন। কি হইলাম দে? ফাআর, ফাআর অন, সিদ্দিক আকবর। সিদ্দিক হন, শহীদ হন? আঁর রসুলে হদ্দে হযরত ওসমান শহীদ অইবো, হযরত ওমর কি অইবো? আর তুঁই সিদ্দিক তাইবা। তো হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে প্রশ্ন গইল্লো, ওহুদর ফাআরত্তুন অনে যেত্তে ডিক্লারেশন দি ফেলাইলেন, আঁরা শহীদ অইয়ুম, ইবা সিদ্দিক তাইবো। শহীদর মর্যাদা কি আর সিদ্দিকর মর্যাদা কি? প্রশ্ন আইয়্যে তো। ইয়া বুঝার দে হারে, ফাআররে? হারে? তইলে নুরুন নবীরে ফাআরও, এসে ন মাতে দে, ফাআরও। কিয়ামতর লাই দামি অইয়্যে না? ওহুদর ফাআরত কদম লাইক্কে দে, ওহুদর ফাআর দামি না? রহমতর ফাআরত উইট্টে, রহমতর ফাআর ইবা দামি না? জবল আবু কুবাইসত ফাআরত কদম লাইক্কে দে, ফাআর ইবা দামি না? জবল নূরত আঁর নবী কদম লাইক্কে দে, জবল নূর ইবার ফাআর ইবা দামি না? জবল সুরত কদম লাইক্কে, ফাআর ইবা দামি না? তইলে যেই যেই ফাআরত আঁর রসুলর কদম ফইজ্জে, কিয়ামতর লাই ফাআর এগুন দামি অই গিয়ে গই। আঁরাও যুদি নুরুন নবীর লই বাজিত ফারি, লাইন দরুদ সালাম ফরি ফরি, আঁর রসুলর ভালোবাসা ইয়ান যুদি অন্তরত লাইত ফারি, আঁরাও ফাআরর ঢুইক্কে বাজিয়েরে, আঁরার নামও আঁর নুরুন নবী স্মরণ ন গরিবো না? বড় গরি হন সুবহান। ইয়া রাসূলুল্লাহ, সিদ্দিকের দাম কি, শহীদের দাম কি? আঁর রসুলে হদ্দে, যারা ইসলামর লাই, ওয়ালা তাকুলু লিমান ইউকতালু ফি সাবিলিল্লাহি আমওয়াত বাল আহইয়াউ ওয়ালাকিন লা তাশউরুন। যারা আল্লাহর রাস্তায় কি অইবো, শহীদ অইবো, আল্লায় তারারে মরা ন হয়, জিন্দা হইয়্যে। যারা আল্লাহর রাস্তায় শহীদ অইবো, তারা কি? বড় গরি হঅ না, জিন্দা। এহন তো শহীদর দরজা খুলি গিয়ে গই। লঞ্জন বড়ুয়া মইল্লে ইবারেও শহীদ হই ফেলার দে। এসে হন নি? এত শহীদ শুরু অইয়্যে দে ভাই। লঞ্জন বড়ুয়া মরি গিয়ে দে ইবাও কি? শহীদ। কেউ ফেম গইত্তো যাইয়েরে ফাঁসি হাই লটকাই মরি গিয়ে দে ইতারেও শহীদ বানাই দিয়ে দে। হডে যাইয়ুম সে হঅ ভাই। দরজা এইল্লা গরি খুলি দিয়ে দে শহীদর। হুজুরত্তু ফতোয়া দিয়া ন ফরের, ইতারা সাইনবোর্ড লটকাই দিয়ে। আল্লাহ এগুনত্তুন বাঁচিবার তৌফিক দঅ। আজিয়াত্তুন মসলা খিয়াল গর, কেউ যুদি ইচ্ছাকৃত ফরান দি ফেলায়, ইচ্ছাকৃত এডে যাইলে মরি যাইয়ুম, ইয়ান জানা আছে, ইচ্ছাকৃত কেউ যুদি ফরান দে, ভালা গরি বুঝো না, কি? ফরান দে। ইবা মৃত্যু শুদ্ধ না অশুদ্ধ? হঅ না। জাহান্নামি না বেহেস্তি? তুই ইবারে শহীদ বানাই দিলি দে। আকলত কবার ন নডো। ইবা কি আল্লাহর রাস্তায় শহীদ অইতে গিয়ে না? ইবা তো স্বার্থর লাই, টিঁয়া গলাইবার লাই, মাল গলাইবার লাই, ডলারে কলার বদলাইবার লাই। ইবা লাইন, ইবা বেলাইনে গিয়ে দে, উইতের মাইরে খাইতে গিয়ে দে না, নইলে তুই তো দুনিয়া খাই ফেলাইতো। জেঁতা তাইলে। ইতে উদ্দেশ্য লই গেইল তো, কিন্তু হাম গরি ন ফারে দেরি। তো শহীদ যারে তারে শহীদ ন হইয়ো। যে শহীদ শহীদ গরিবো ইতাত্তু শাস্তি ভোগ গরা ফরিবো। খিয়াল থাইবো না? তাইলে ওই ইয়ার ঝামেলা ন গরো, ইক্কা খিয়াল গরো। তইলে শহীদ হারা, সিদ্দিক হারা, ইয়ানর প্রশ্ন যেত্তে গইল্লো, আঁর রসুলে হদ্দে যারা আল্লাহর রাস্তায় শহীদ অইবো, ইতারার দাম বড় বেশি, কিয়ামত পর্যন্ত তারা কবরর মইধ্যে জিন্দা থাকবে। আর উগ্গা আয়াতর মইধ্যে হদ্দে, "ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াত।" ধারণা গরিও না, যারা আল্লাহর রাস্তায় শহীদ অইয়ে, বাল আহইয়া, এগুন আজীবন কি? জিন্দা। শুধু জিন্দা ন, ইনদা রাব্বিহিম ইউরজাকুন, তারার কবরত টাইমলি আল্লাহর জান্নাতত্তুন হানা আই যায়গই। খাবারগুলো চলে আসে। শুধু তাই ন, যারা আল্লাহর রাস্তায় শহীদ অইবো, কিয়ামতর দিন তারার লগে আঁসা আঁসা যারা শহীদ অইবো, লাকিয়া রাব্বাহু, সরাসরি আল্লাহর সাথে তাদের সাথে সাক্ষাৎ হবে। ইয়ান অইলদে শহীদর মর্যাদা। আর সিদ্দিক, যারা সত্যবাদী, সত্যর উদ্দি অটল থাইক্কে, মিছা কথা ন হয়, কিয়ামতর দিন এগুন জান্নাতি অলর হাতারর মইধ্যে 1 নম্বরর মইধ্যে থাকে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, শহীদ অইলে বলে আল্লাহরে চোগে দেখিবো, লাকিয়া রাব্বাহু, সরাসরি। এহন আঁরে অনে শহীদ হই ফেলন না। আঁই সিদ্দিক আকবররে কি হন? কারণ আঁইও ডাইরেক্ট আল্লাহরে কি চাইতাম চাই। আঁর রসুল পাকে হদ্দে, আঁর জবানত্তুন যিয়ান বার অইয়ে ইয়ান দলিল। ইমামুল আম্বিয়ার জবানে পাকে যিয়ান বার অইয়ে ইয়ান দলিল। আর ন মাতের। মাতিবার সুযোগ আছে না? আহা। সাহাবায়ে কেরাম নুরুন নবীরে চিন্নে। আঁরা চিনতে ভুল অইয়ে দে। ইয়াল্লাই সাহাবি অলর যুগ ইবারে আঁর নুরুন নবীর স্বর্ণ যুগ বুলি হইয়ে। আঁর রসুল পাকর সাহাবি অলে আঁর রসুল পাকর কদম মোবারকত চুমা দিতো। কি দিতো? কদমবুসি গইত্তো। ইয়া তো এক্কানা কদমবুসি গইল্লো, বেদাত হন না? ওমা উইতলি কেনে, শিরিক ন না? হত্তর বেয়াক্কল উডো। জ্বালা লইক্কে দিতে চিতর লইক্কে না উইতর লইক্কে? তো বাত এগুন হর দেখুন, শিরিকর বাত কেনে খালি? এক্কানা রসুল পাকর নাম উনিয়রে চোগত চুমা দিলে হদ্দে বেদাত অইয়ে, শিরিক অইয়ে। তে এত শিরিক অইলে আর চুমা কিয়রে ন দিচ্ছো না? চুমা যুদি এত বেদাত অই থাকে, তইলে ফালঙর উডিবার টাইমত গালত স্টিকার লাগাই দিবি। আর হনো ঝামেলা নাই। বউয়ে লাঠির চোটে তোরে মারিবো দে ফুটবলর নান। ও ফুতের ফুত, তোরে কেন আঁর বাফে তোর আতত তুলি দিল? তোর ইজার আর কেতা ফুরি। ইতারা ফাতল এখনো গোস্সা অন না? আঁই কিয়রে গাইল দির নে? এই অভ্যাস আঁত্তে নাই ও ভাই। তইলে খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু ফিছদি সাহাবি বেগ্গুন যেত্তে গেইয়ে গই, আঁর রসুল পাকরে যেত্তে একালা ফাইয়ে, ইয়া রাসূলুল্লাহ, শহীদ অইলে বলে লাকিয়া রাব্বাহু, সরাসরি আল্লাহরে দেখিবো, অনে আঁরে সিদ্দিকত্তুন শহীদ হন না, আঁইও যেন কি অই, শহীদ অইলে আঁই আল্লাহরে দেইক্কুম। আঁইটতে, বইতে, চইলতে, ফিরতে, উঠতে, বইতে আঁর রসুলর ফিছদি লাগি রইয়ে। ইয়া রাসূলুল্লাহ, আঁই সিদ্দিক আকবররে কি হন? এগুন আঁর কথা বুঝইন নি, হইতে ফাইত্তাম না। শহীদ হন। ইবা দয়াল নবী ন? মায়ার নবী ন? আঁর রসুল আর বরদাস্ত গরি ন ফারি সিদ্দিক আকবররে হদ্দে, আইচ্ছা যঅ, তুঁইও শহীদ। তুঁইও? ইয়া রাসূলুল্লাহ, আঁরেও শহীদ হইলেন দে, হদ্দে অয়, তইলে হোয়া ফরিবো, আঁই হন যুদ্ধর মইধ্যে শহীদ অইয়ুম। এই চঅ, আর এক ম্যাচ বাজাইয়্যে। শহীদ যেত্তে আঁই সিদ্দিক আকবররে হইয়ন, হন যুদ্ধত শহীদ অইয়ুম ইয়ানো। আঁর রসুলে হদ্দে রে, ও সিদ্দিক আকবর, অনে এ দুয়া জিনিস বাজাই ফেলাইতে লাইগ্গো। অনত্তু হনো যুদ্ধত শহীদ অওয়া ফইত্তো ন। তই গারে সুরর মইধ্যে তোঁয়ারে যে উগ্গা সর্ফয়ে ছুবল মারি গেল। কি মারি গেল? তো তহন আঁই রসুল এক্কানা থুথু মোবারক লাগাই দি সঙ্গে সঙ্গে তুঁই কি অই গেইয়্যো? ভালা অই গেইয়্যো, কিন্তু তুঁই ফরান ন যায়। হঅ না, কি ন যায়? কিন্তু বিষ ইবা ভিতরে আছে। ইবা এদ্দুরত আঁই নবী হজম গরি রাক্কি। তুঁই যেদিন মারা যাইবা, আঁই রসুলে যেত্তে তোঁয়ারে শহীদ হই ফেলাই, এদিনে বিষ ইবা এক্কানা গরি তুলি দিয়ুম। আজরাইলরে যেত্তে দেখিবেন, মালাকুল মউতরে, এত্তে বিষ ইবা আঁই নবী এক্কানা গরি তোঁয়ারে তুলি দিয়ুম। বিষ ইবা যেত্তে খবর অইবো, এদিন তুঁই কলমা ফরিয়েরে দুনিয়াত্তুন যাইবা গই। তই শহীদর দরজার মইধ্যে হনো ব্যক্তিরে যদি সর্ফ অই ছুবল বারিয়েরে মারি ফেলাই দেয়, মানুষ ইবারে শহীদর মর্যাদা বুলি হই। কেউ ফানিত ফরি মরি গেলে ইবা শহীদর মর্যাদা, গর্ভ অবস্থায় হনো মা মরি গেলে ইবা শহীদ, বুইজ্জো না? আগুনত ফুরি হনো যদি মানুষ মরি যায়, ইবারে হঅ দে শহীদ। তুঁইও শহীদর দরজা ইয়ান ফাই ফেলাইয়্যো, ওই সর্ফর ছুবলে তুঁই বিষে কি গেইয়্যো? বড় গরি হঅ। বুঝত আইয়ের না? ফোয়া বেগ্গুন এডে ছাড়ি দিয়্যে দে না আনলো। ফোয়াগুনর ঘুমর ওষুধ খাবা শুনা, নইলে ভাতর প্যাকেট লই যা শুনা। ঘরত যাই মার কোলত বই থাকো। তোর আবু আইয়ে যা। দরুদ শরীফ পড়ন, সালাতুন ইয়া। আবার আবাজ ঠান্ডা অই গেইয়ে গই। এডে কবুলিয়তর গ্যারান্টি দরুদ শরীফ ইবা। ইবা ডাইরেক্ট মদিনাত ফোঁছি যাইবো গই দে। সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایمان سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। বিরক্তি লার না? আহা। অলি আল্লাহ জিন্দা না মরি গেইয়ে? হন জাগাত আজিও ফেসবুকত দেক্কি। গ্যাসর লাইন টানের দে। কবরস্থান ফরি গেইয়ে দে, কবর কুড়ি কুড়ি লাশ অলর আঁড্ডি তুলিয়েরে অইন্য জাগাত লই যার দে। উগ্গুয়া 15 বছর ফাইল দে একবারে কাফন ইয়ান একবারে সাদা অইল অইয়ে। লাশ তো অক্ষত, যারা ইমানদার মোমেন, তারারে মাডিয়েও ইজ্জত গরে। বড় গরি হঅ না। গাউসুল আজম মাইজভান্ডারী হযরত কেবলা মাজারত জিন্দা না? বিশ্বাস ন লার ফাল্লা। ও হঅ না। ইবা অলি ন শুধু, ইবা অলি বানা দে। হঅ না। গাউসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও হযরত কেবলা। মদিনার গোলামি, এ মদিনার গোলামি, ও মদিনাওয়ালা। সুবহানাল্লাহ। হযরত কেবলার মাজারত যাই, আঁই কে মাহফিল ফরিলে এরিয়াত লাইট অইলেও এক প্যাকেট অকল লই। আল্লাহর অলি অলর বেলায়ত খোলা তো। লাতি অইলে কলব ইয়ান মদিনার লই কানেকশন অই যায়গই। মাযহাবর ইমাম, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল, যিবা 84,000-অর ঊর্ধ্বে মসলা দুনিয়ারে ছাড়ি দিয়ে। ইবা হদ্দে আল্লাহর অলির মাজারত যাইয়ো, ইতারার উডানত আঁডি আইলেও তকদির পরিবর্তন অই যাইবো। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে। মাজারত যাইয়েরে দোয়া গরির। এডে ইস্কুল মাদ্রাসার ফোয়া কদুয়া যাইয়েরে হদে জাহাঙ্গীর হুজুররে ফাই, হুজুর আঁরার লাই এক্কানা দোয়া হন। আঁইও হই দে, গাউসুল আজম মাইজভান্ডারি, আল্লায় অনরে কবুল গরিক অ বাজান। এক্কানা তারারেও এক্কানা দোয়া নজর দিয়ো। ওরে মা, বাদে মাইনষে কুত্তা যেইল্লা ফঅল অই যাগই, ওয়াবি অল অইল্লা ফঅল অই গেইয়ে দে, আঁই কেনে হযরত কেবলারে বাজান ডাকিলাম। গাউসুল আজম মাইজভান্ডারিরে অ বাজান কা হইলাম, বাদে মাইনষে কুত্তা যেইল্লা ফঅল অই যাগই। এইসে হন নি? ফারা উইয়্যে ন অইলে কি অইয়্যে? ফঅল অই গেইয়ে। হতর মউত মোড়, অটো রিকশাত গরি যাদ্দে। অটোওয়ালার ফিছদি আত দিয়েরে, ফিডত আত দি হদ্দে, "অ বাজান থামো।" কে ইবা, তোর মার জামাই নে? আঁই হইলাম দে বেদাত অইল, তুই কি হইলি দিয়া? ইতারা ফাতলে গোস্সর। তইলে অজম গর। তইলে অজম গর। বউত জনে মনে গর চিন্তাত ফরিগিয়ে দে, হদ্দে আঁর বিয়াই উগ্গা ওয়াবি ফরি গেইয়ে। হুজুরে হন আঁরে চাই চাই হন নি। ন ভাই, আঁই তোঁয়ারে আরাম ন চিনি। আঁই আঁর তালে ওয়াজ গরির দে। অটোওয়ালারে ফিডত আত দি হদ্দে, "অবা কি রে? কি অ? কে ইবা, তোর মার জামাই নে?" আঁই আল্লার অলিরে অ বাজান হই ডাক দি দে, শিরিক অইয়্যে বিলে হর, তুই কি ইল্লি দে? তরকারিওয়ালারে হদ্দে, "অবা 1 কেজি তরকারি দ।" ইবা হন। গাড়িত উডি বাঁশত, হদ্দে অবা আর এক্কানা ইক্কা য। ইবা হন। শুধু আঁই হইলাম দে বেদাত অই গেল, তুই হদ্দে কি অদ্দে?